여러분께 소개합니다. 여러분 뜨거운 박수 보내주십시오. 여러분 시작할까요? 시작하겠습니다. 셋, 넷. 오직 너만이 생각한 밤이 있었어. 내가 정말 왜 이러는 건지. 아무래도 네가 너무 좋아지길 아닐까. 이게 바로 사랑인가 봐. 처음 본 순간 나는 느꼈어. 내가 기다리던 사람이 바로 너란 걸. 난 내게 말하고 싶어. 너를 사랑하고 있다고. 모든 것을 내게 주고 싶다고. 어떻게 해야 내 마음을 알겠니. 네가 나의 전부라니까. 나에게 보여주기가 이렇게도 어려운 줄 몰랐어. 너의 생각에 그렇게 많은 말들이 힘들게만 느껴진 거야. 처음 본 순간 나는 느꼈어. 내가 기다리던 사람이 바로 너란 걸. 난 내게 말하고 싶어. 너를 사랑하고 있다고. 모든 것을 내게 주고 싶다고. 어떻게 해야 내 마음을 알겠니. 네가 나의 전부라니까. 준비됐죠? 이제 혼자라고 생각하지만 너를 사랑하는 내가 있잖아. 다같이! 더 크게! 내게 주고 싶다고. 어떻게 해야 내 마음을 알겠니. 네가 나의 전부라니까. 어떻게 해야 내 마음을 알겠니. 네가 나의 전부라니까. 네가 나의 저 뒤에 여러분 모두 다 같이, 우리 다 같이 모든 거에 하는 거예요. 하나, 둘, 셋. 모든 거야. 감사합니다. 여러분 이렇게 회박식의 첫 번째 무대 시작해봤습니다. 신나셨어요? 즐거우시죠? 이제 별로 안 추우시죠? 그죠? 네, 저도 오랫동안 기다리고 있었습니다. 우리 아산의 심장 온양 온천역에서 이렇게 큰 공연을 한다고 그래서 저 사실 굉장히 기대하고 왔어요. 그런데 오늘 여러분들 만나기 전에 날씨가 좀 추워서 진짜 걱정 많이 했거든요. 그런데도 불구하고 이렇게 즐겁게 또 행복하게 함께 계셔주셔서 너무나 감사드립니다. 고맙습니다. 두 번째 곡 나비 불러드릴 텐데요. 이 곡은 우리의 모두의 꿈이 훨훨 나는 날을 위해서 만들었습니다. 준비되셨을까요? 나비 가겠습니다.
작은 날개짓으로 조금은 먼 곳일 수 있겠지. 숨이 가빠와도 훨훨 날아 내 아픈 기억이 다시 널 찾지 않도록 흩날리는 내 하얀 미소가 자꾸만 눈앞에 가라. 어떡해 내 맘이 향기로운 추억들을 이젠 홀로 나는 날 유혹해. 헝클어진 필름처럼 다 지울 수 있게 날 도와줘. 내 작은 날개짓으로 조금은 먼 곳일 수 있겠지. 숨이 가빠와도 훨훨 날아 내 아픈 기억이 다시 널 찾지 않도록 흐르라니 이 흔적 속에 나 눈물이 멈추지 않아. 어떡해 내 맘이 작은 날개짓으로 조금은 먼 곳일 수 있겠지. Just wanna be 숨이 가빠와도 훨훨 날아 내 아픈 기억이 다시 널 찾지 않도록 흩날리는 내 하얀 미소가 자꾸만 눈앞에 가라. 훨훨 날아 내 아픈 기억이 다시 널 찾지 않도록 흐르라니 이 흔적 속에 나 눈물을 멈추지 않아. 감사합니다. 네, 세 번째 곡 당연히 준비되어 있어요. 네. 잠깐 물 좀 마셔도 될까요? 네. 많이 마실게요. 요즘에 물 마실 때 환호해주는 게 서로 민망하지 않게 배려하는 문화라고 들었습니다. 마시겠습니다. 더 예쁘세요. 감사합니다. 고맙습니다. 세 번째 곡은 여러분들 너무나 좋아하시는 제 노래 중에서 발라드 준비해봤습니다. 오늘 날이 좀 추워서 이렇게 추울 줄 모르고 같이 산책하고 싶어서 이 곡 골라왔는데, 그래도 여러분들과 함께 이 온양 온천을 아름답게 거니는 상상하면서 부르도록 하겠습니다. 준비되셨을까요? 산책할까요? 둘이서 걷던 이 길을 가면 혹시
아직도 혼자일지 궁금해. 나 없이도 행복한 거라면 아주 조금의 서운함인가. 눈이 부신 저 하늘 아래로 여전히 바보 같은 난 온통 너의 생각뿐인 나. 사랑이라는 건 참 무서워. 지우려 한 만큼 보고 싶어져. 처음부터 내게 어려운 일이면 다 있겠다 주였어. 지킬 수 없는 건 지난 시간들 어떻게 지우니. 아무래도 난 모든 사람이 못 되나봐. 늘 이렇게 널 기대하며 살아가겠지. 사랑이라는 건 참 무서워. 지우려 한 만큼 보고 싶어져. 처음부터 내게 어려운 일이면 다 있겠다 정했어. 눈에서 멀어지면 잊혀진 나는 아니잖아. 내 안에 넌 커져만 가는데. 이런 날 기억해줄 수 있겠니. 힘겨운 날이면 이 길을 걸으면 기억 속에 삶은 내게 있단 걸. 사랑이라는 건 참 무서워. 지우려 한 만큼 보고 싶어져. 처음부터 내게 어려운 일이면 다 있겠다 정했어. 오늘 이 길을 감사합니다. 여러분, 저 이제 공식적으로 마지막 곡이 남았습니다. 너무 아쉽죠? 네, 맞아요. 그래서 여러분들께 특별한 요청을 하나 드리려고 합니다. 아직도 많이 추워하시는 것 같아서 마지막 곡만큼은 우리 다 함께 일어나서 부르는 건 어떨까요? 준비되셨나요? 준비되셨죠? 저도 물 마실게요. 여러분, 제65회 아산 성흥 이순신 축제 폐막식 무대에 이렇게 여러분들과 함께 할 수 있게 돼서 너무나 오늘 정말 즐겁고 또 불러주셔서 너무 영광입니다. 요즘 많이 안팎으로 힘들고 어려운 일들이 많은데 이렇게 여러분들, 우리 아산 시민 여러분 다 함께 모이셔서 이렇게 아름답게 함께 하시고 또 이렇게 공연 즐기시는 모습 보이니까 너무너무 제가 정말 감개무량합니다. 오늘 좋으시죠, 여러분?
오늘 이렇게 여러분들 함께 계신 모습 보니까 더더욱 좋고요. 65회 아산 성웅 이순신 축제에 저의 마지막 곡을 하게 될 텐데 오늘 이 무대 만들어주신 많은 분들 계시지만 특별히 여러분들을 위해서 또 우리 함께하는 아티스트 분들 더 많이 응원해 주시고요. 이 축제를 만드신 모든 분들께 다시 한번 큰 박수 부탁드립니다. 그리고 여러분들과 함께하는 오세훈 시장님께도 큰 박수 부탁드립니다. 여러분 마지막 곡은 버터플라이 할 텐데요. 준비되셨나요? 네. 진짜 큰 소리로 따라 불러주셔야 돼요. 준비되셨죠? 버터플라이 가겠습니다. 세상은 너를 몰라 누에 속에 감춰진 너를 못 봐 나는 알아 내겐 보여 그토록 찬란한 너의 날개 겁내지 마 할 수 있어 뜨겁게 꿈틀거리는 날개를 펴 날아올라 세상 위로 양처럼
앵콜 당연히 준비돼 있어요. 앵콜 당연히 꿀입니다, 여러분. 고맙습니다. 감사합니다. 오늘 어떤 곡을 앵콜곡으로 할까 정말 고민을 많이 했어요. 근데 오늘 아산 이순신 축제에 가장 잘 어울리는 곡으로, 또 여러분들이 너무나 많이 사랑해 주셨던 곡으로, 우리가 모두 다 같이 함께 환상이 아닌 우리가 모두가 원하는 그곳에, 판타지가 아닌 이곳이 바로 그 시작이다, 안양 온천역에서 넬라 판타지아를 실현하려고 합니다. 준비되셨나요? 여러분, 저는 이 곡 부르고 오늘 이만 물러갈 텐데요. 항상 건강하시고요. 그리고 여러분과 함께해서 정말 감사했습니다. 그리고 너무나 즐거웠습니다. 넬라 판타지아 보내드리면서 저는 이만 물러가겠습니다. 고맙습니다. 네, 여러분 뜨거운 박수 부탁드립니다. 가수 박기영 씨였습니다.